ছুটলাগুড়ার ঘরে ছুটলাগুড়া অকল। ও তো খ্রিস্টান লাইবে তুমরা বে। বস, দূর সম্পর্কের এক কুটুম বাড়ি গেছলাম বেড়ানিত। যাওয়ার সময় মিষ্টি, নিমকি, জিলাপি অকলতই লইয়া গেছি। এরে থাকবার কথা কইবা তো দূরের কথা, বইবার কথাও কইছইন না। ইতা এমন ছুটলাগুড়ার জাত অকল বস, কিতা কইতাম। বুয়া পান, চা বিস্কুট খাওয়াইবা তো দূরের কথা, একলা গেলাস লেবুর শরবতও খাওয়াইছইন না। খাওয়াইছইন কিতা কইতাম নি? ইখান কইতেও আমার শরম করে। কাটলের কুশ খাওয়াইছইন, এও লেটকা কাডল, বেট বেটা পানি। লরম সরম খাওয়ার কুনু কুদরতই নাই। বস, বড় বিপদো পড়িয়া এরার বাড়িত গেছলাম রে বো। ইতার বাড়িত আর ভুলে অই গিয়া কুনুদিন পাড়া দিতাম নায়। ইতা এমন ছুটলাগুড়ার জাত অকল, কিফটার ঘরের কিফটা। ইতা না একলা মুরুগ না একলা আঁশের চাউল জবো করিয়া খাওয়াইলো। ও তো কিফটা লাইবে তুমরা বে, একটা মুরুগ জবো করিয়া খাওয়াইতারো না। 360 টেকার মিষ্টি নিমকি জিলাপি নিছি। তেও তুমরা বুঝছো না, থাকবার লাগি কইছো না, ছুটলাগুড়ার ঘরে ছুটলাগুড়া অকল।